ปัญหาเรื่องราวมันซับซ้อนจนแบบน่าปวดหัว ผัวเคยอยู่กินนำกันเนี่ย อยู่ดีๆ ก็เลิกลากันไป ตอนอยู่ด้วยกันครั้งแรกนี่บ่มีลูกนำกัน มีเรื่องมีปัญหากันระหองระแหงเล็กๆ น้อยๆ แต่ว่าจั่งใดก็ได้เลิกกันไปได้ก็บ่รู้ แล้วทีนี้เมียเนาะ พอแยกทางกันปุ๊บ เมียก็ไปแต่งงานใหม่ มีครอบครัวใหม่ แล้วก็มีลูกผู้หญิงคนหนึ่งน่ารัก แล้วทีนี้ผัวเก่ากลับมา ผัวเก่ากลับมา ผัวเก่าก็มาวางแผนเฮ็ดให้ครอบครัวของเขาแตกแยกกัน สุดท้ายประสบความสำเร็จ ประสบความสำเร็จ เมียนี่ได้เลิกกับผัวจริงๆ ได้เลิกกับผัวจริงๆ ก็พยายามกลับมาสานสัมพันธ์ใหม่ อยากจะกลับมาอยู่ด้วย ด้วยความที่ว่ายังฮักความผูกพันกันที่เคยอยู่นำกันมาก่อนหน้านี้ เมียก็เริ่มใจอ่อน แล้วก็เปิดใจให้ผัวเก่าอีกครั้งหนึ่ง แต่ว่าครั้งนี้ตัวเองมีลูกติด ลูกกับผัวใหม่ ตัดสินใจอยู่นำกันมาหลายปี ลูกเติบโต ลูกเติบโตใหญ่แล้ว เข้าสู่วัยสาว หน้าตาสาวสวย ผิวพรรณดี ผิวพรรณดี หน้าตาสวย ผิวพรรณดีนี่ได้จากพ่อเขา พ่อเขาจะเป็นคนขาวและสูง รูปร่างสูงโปร่งใหญ่ หล่อ รูปร่างดีมาก และลูกสาวก็สูงเหมือนพ่อ หุ่นดี แล้วทีนี้พ่อเนี่ยคิดว่าจั่งใดจั่งใดก็บ่แม่นลูกละ แล้วก็มีความคิดแบบบ่ชอบเด็กคนนี้ในแนวทางที่ว่า บ่ชอบในตัวพ่อเขา ที่เคยเป็นผัวของเมียมาก่อน เป็นผัวของเมียคนหนึ่งจั่งซี้ ตัวเองก็มาวางแผนแย่งเมียกลับคืนมา เลี้ยงลูกเขาใหญ่แล้วบัดนี้ มีความคิดที่แปลก แล้วก็เฮ็ด แสดงท่าทีพฤติกรรมแปลกๆ ต่อลูกบ่อยครั้ง แล้วทีนี้ลูกก็คือว่าแหละ เขาเป็นวัยรุ่นเนาะ เขาเป็นวัยรุ่นแล้วทีนี้แบบว่าเขาบ่สมยอม เขาบ่เห็นด้วย บ่เห็นด้วย ลูกนี่ก็เลยแบบต่อต้าน แล้วก็บอกแม่ ฟ้องแม่ บอกแม่ว่าแบบนี้แบบนี้ พ่อเนี่ยแสดงท่าทีที่บ่เหมาะสมกับลูก และลูกบ่ชอบเลย บ่ชอบเลยในท่าทีสายตาที่พ่อมองลูก สายตามันบ่แม่นแค่แบบพ่อเอ็นดูลูก แต่แบบมันมีอิหยังซ่อนเร้นอยู่ ลูกบ่ชอบ แล้วเวลาที่แม่บ่อยู่บ้าน หรือว่าลูกอยู่กับพ่อตามลำพัง พ่อจะพยายามเข้าใกล้ลูก และพยายามลวนลามลูกตลอด และลูกรับบ่ได้ ลูกรับบ่ได้ คือแบบว่าพยายามอยากจะอธิบายให้แม่ฟังว่า พ่อเนี่ยมีพฤติกรรมที่บ่ดีกับลูกเด้ ทีนี้เมียเนาะ เมียก็เห็นว่าผัวเนี่ย นิสัยเนี่ย นิสัยเดิมจะเป็นคนเจ้าชู้ แต่ก็บ่คิดบ่ฝันว่าจะมาแสดงพฤติกรรมกับลูกแบบนี้ ทีนี้สิฟังความฝ่ายเดียวก็บ่ได้ ก็เลยว่า รับฟังไว้ เรื่องนี้แม่จัดการให้เอง เมียก็เลยสังเกตพิรุธผัว ว่ามันจริงบ่ที่เฮ็ด เมียก็เลยคล้ายๆ เหมือนกับแอบติดกล้องวงจรปิด กล้องราคาถูก แต่ว่ามันก็เฮ็ดให้เจ็บแสบขนาด ติดตั้งไว้ บ่ให้ผัวฮู้ แล้วก็ตัวเองเนี่ยออกไปข้างนอก เป็นแผนการ ผัวเนี่ยพอเมียบ่อยู่ปุ๊บ จะมีพฤติกรรมแบบนี้ตลอด คือความจริงที่ลูกบอก ความจริงทุกอย่างเลย แล้วทีนี้เพิ่นก็เริ่มแสดงอาการแล้ว เฮ็ดแบบนี้ เฮ็ดท่าทีจั่งซี้ เล่นหูเล่นตา คือแบบว่าเวลาลูกเดินกายนี่สิมองแบบ คือแบบสายตา สายตาแบบ คือจั่งใด แบบว่ามีความซ่อนเร้นข้างใน เป็นความคิดที่บ่ดี แอบมองตามหลังลูก ชำเลืองตาแล้วเยิ้ม ยาเยิ้มเลย ทุกอย่างพฤติกรรมในกล้องเมียเห็นหมด แล้ววันนั้นนะ ผัวพยายามเข้าใกล้ชิดลูก แล้วก็พยายามแบบเดินตามหลัง แล้วก็โอบไหล่ ลูกก็เลยชี้หน้าด่าว่า อย่าทำตัวแบบนี้นะ ลูกบ่ชอบ ถึงบ่แม่นพ่อลูก แต่ลูกก็ให้เกียรติ เพราะฉะนั้นก็ควรจะให้เกียรติลูกบ้าง ถึงลูกสิบ่แม่นสายเลือด บ่ว่าสิวางแผนหรือคิดอิหยังก็ตาม แต่ให้หยุด ถ้าเกิดว่าเราอยากอยู่ด้วยกัน อยากอยู่เป็นแบบครอบครัวแบบมีความสุข ลูกเว้าแบบนี้ ลูกก็เดินหนีออกจากบ้าน ลูกออกจากบ้านไปแบบว่าออกไปข้างนอกให้พ้นในจุดนี้ เพื่อกว่าแม่จะกลับมาจั่งซี้ เพราะว่าครั้งนี้รุนแรงสุด ครั้งนี้เป็นครั้งที่รุนแรงสุดที่พฤติกรรมพ่อน่ะแสดงออกมา ทีนี้แม่ก็กลับมาบ้าน แม่ก็กลับมาบ้าน มันก็เข้าแผนทุกอย่าง ความจริงแล้วเมียเห็นแล้วนะว่าอิหยังขึ้นแน่ เพราะว่าในโทรศัพท์ เบิ่งจากโทรศัพท์ กลับมาเมียก็บ่เว้าหยังหลาย บ่ได้บรรยายหยังเลย มาถึงเข้าประชิดโตผัวแล้วก็ตบหน้าตั้งหลายครั้ง ผัวก็ทำหน้ามึนงงว่า เอ้า เป็นหยังคือเฮ็ดแบบนี้ เป็นหยังคือเฮ็ดแบบนี้กับข้อย เป็นหยังคือมาอยู่ดีๆ คือมาแสดงท่าทีแบบนี้ คือแบบว่าไผไปเป่าหู ไผไปใส่ร้ายป้ายสีข้อยไว้ จั่งซี้นะ ผัวก็แบบว่าเสียงแข็งเด้ บ่ทันรับ บ่ทันรับว่าเจ้าของอะเฮ็ดหยังจั่งซี้ เมียก็ว่าเฮ็ดไว้อย่างเจ็บแสบขนาด เจอแบบนี้มันยังน้อยไป เมียว่า เจอแบบนี้ยังน้อยไป มันต้องเจอหนักกว่านี้ เมียว่า เมียก็เปิดโทรศัพท์ขึ้นให้เบิ่งท่าทีพฤติกรรมอิหยังทุกอย่างที่เพิ่นแสดงออก อยู่บ้านกับลูก คือแบบอ้าปาก แบบอ้าปากค้างว่าบ่คิดบ่ฝันว่าเมียน่ะจะแบบรู้ทัน แล้วทีนี้พอเจอเหตุการณ์แบบนี้เนาะ แล้วทีนี้เนาะ ก็ว่าเมียนี่ ใส่ร้ายเมียนี่ร่วมหัวกันกับลูก กลั่นแกล้งมันบ่จริง มันบ่จริง กลั่นแกล้งแม่นบ่ แบบว่าแอบติดกล้องติดหยังจั่งซี้แหม โทษเป็นความผิดของเมียเด้ โทษเป็นความผิดของเมียว่าร่วมหัวกันกับลูก ให้ลูกมาอ่อยแบบนั้นแบบนี้ แล้วก็กลั่นแกล้ง อยากจะใส่ร้ายป้ายสี คือความเป็นผู้ชาย คิดเบิ่งว่าไปได้น้ำขุ่นๆ เมียก็เลยชี้หน้าด่าเลยว่า ออกไปจากบ้าน ออกไปเดี๋ยวนี้ อยากสิกลับไปหาผัวเก่า อยากสิไปหาเขาแม่นบ่ พยายามสร้างสถานการณ์ให้ลูกมาอ่อย มาแสดงท่าทีแบบนี้ ก็คือแบบว่าโยนความผิดใส่ลูกว่าลูกเนี่ยอ่อย เพื่อจะสร้างสถานการณ์เพื่อให้ครอบครัวแตกแยก แล้วก็เพื่อจะได้กลับไปอยู่กับผัว กับพ่อของลูกสาวเนี่ย พ่อจริงๆ เนี่ย ยังฮู้นะว่าติดต่อน่ะ ฮู้นะ ติดต่อหากัน คุยกันตลอด คือแบบใส่ร้ายเมียกับลูกเฉยนะ ไปขุ่นๆ คือว่าเมียก็บ่คิดบ่ฝันว่าสิเจ้าเล่ห์ขนาดนี้ ก่อนหน้านี้ก็ว่านิสัยก็แบบเป็นคนเจ้าชู้อยู่ แต่ว่าก็บ่คิดว่าจะเจ้าเล่ห์ แล้วก็สิแบบไปได้น้ำขุ่นๆ จั่งซี้นะ เมียว่า อยู่ต่อไปบ่ได้ อิหยังก็ซ่าง จะต้องออกจากบ้านไปตอนนี้ วินาทีนี้เลย อยู่นำกันบ่ได้ อยู่นำกันบ่ได้ บัดนี้ทีนี้เขาออกไปนะ ผัวนี่ออกไปด้วยความเจ็บแค้น เสียใจแฮงว่าเมียเนี่ยใส่ร้ายป้ายสี แล้วก็แบบสร้างสถานการณ์ขึ้น เพื่อว่าอยากให้เจ้าของเนี่ยกลับไปหาผัว ผัวคนที่มีลูกด้วยกัน ออกจากบ้าน ผ่านไป 2 วัน ย้อนกลับมา ย้อนกลับมาเพื่อที่จะมาแบบว่าจั่งใดอะ สิมาแบบคิดร้ายกับครอบครัว กับลูกสาวให้ได้ ในวันนั้นน่ะ คือแบบก็อยู่กันแม่ลูกสองคน อยู่กันแม่ลูกสองคนก็คือแบบว่าแอบเข้าบ้านจั่งซี้ แอบเข้าประตูหลังจั่งซี้ แล้วแอบเข้าประตูหลังน่ะ คือแบบว่า ในช่วงเวลาที่เขาพักผ่อนเนาะ พักผ่อน ทีนี้ก็เข้าไปในห้องลูก เพราะว่าลูกก็กลับมาจาก จั่งใดอะ แบบทำงานจั่งซี้เนาะ มันก็เหนื่อยเนาะ อาบน้ำดึกแหน่ ตัวแม่นั่นก็อาบน้ำเสร็จแล้วเข้าไปนอนก่อน ลูกสาวก็ยังอาบน้ำ ยังดูคือแบบเขาวัยรุ่นน่ะ เฮ็ดนู่นเฮ็ดนี่ไป มันก็ดึกจั่งซี้เนาะ ได้จังหวะพอดีเลย พ่อเข้ามาในบ้าน พ่อเลี้ยงคนนี้เข้ามาในบ้าน ก็ถือว่าเป็นพ่อเลี้ยงแหละ บ่แม่นสายเลือดเนาะ เข้ามาในบ้าน เป็นช่วงเวลาจังหวะที่ลูกกำลังจะเดินเข้าห้องอาบน้ำเสร็จ แล้วก็เดินตามหลัง เดินตามหลังแล้วก็ผลักลูกเข้าไปในห้อง ปิดประตูไว้ ปิดประตูไว้ พยายามจะแบบว่า จั่งใดอะ ใช้กำลังแบบคิดบ่ดีกับลูกอะ สิเฮ็ดบ่ดีกับลูก ลูกก็ขัดขืน แล้วก็ฮ้องเสียงดังเนาะ ฮ้องเสียงดัง ฮ้องเสียงดังก็ต่อสู้ ต่อสู้ แม่น่ะก็แบบตกใจ คนหลับ คนหลับก็ตกใจออกมาจากห้องว่า ลูกเป็นหยัง ลูกเป็นหยัง เคาะประตู คือแบบว่าก็ต่อสู้ ต่อสู้แล้วก็ มันก็มีแบบว่ากระปุกเครื่องสำอางอะนะ ขนาดใหญ่เติบ ขนาดใหญ่พอสมควร ก็ได้แบบฟาดเข้าไปบนหัวเนี่ย แบบจังๆ เลย พ่อก็เสียหลัก พ่อก็เสียหลักแล้วปล่อยลูกเสีย หลุดมือไป หลุดมือก็เลยรีบแล่นไปเปิดประตู เอาแม่เข้ามาเพื่อช่วยกันจั่งซี้นะ พอเปิดประตูได้ก็ระหว่างแม่กับลูกนี่รุมเลย รุมแบบช่วยกัน คนละไม้ละมือ ช่วยกันคนละไม้ละมือ จับไว้เลยนะ จับตัวมัดไว้เลย แล้วก็เอาแจ้งให้เจ้าหน้าที่เขามาเอาตัวไป คือมีความผิดอะ มีความผิดบุกรุกบ้านเขาจั่งซี้ แล้วก็มีความผิดต่างๆ นานาเนาะ หลายกระทงนี่ แล้วทีนี้แบบ ก็ไปบอกเว้าพ้อไสพ้อไผนี่ ชาวบ้านนี่ก็บอกว่าเมียนี่ให้ลูกมาอ่อย วางแผนให้ข้อยนี่แบบตกหลุมพรางนี่ แล้วก็ขับไล่ออกจากบ้าน ข้อยบ่ยอม บ่ยอม มันต้องบ่จบจั่งซี้นะ บ่จบแท้ หรือมันต้องมีเรื่องราว ต้องมีเรื่องราวที่แบบว่าเกิดขึ้นแน่นอน เพราะข้อยบ่ยอม ก็ยังบ่ยอม มันยังบ่ยอม แล้วทีนี้คือแบบรู้สึกบ่ปลอดภัยเนาะ รู้สึกบ่ปลอดภัยแล้ว คือแบบว่าผัวน่ะก็ได้ยินข่าวจั่งซี้ ก็คือแบบเลิกไปเนาะ เลิกไปก็ไปมีคนใหม่อยู่ แต่ว่าก็อยู่กันบ่ได้ อยู่บ่ได้ก็เลิกกัน พ่อของลูกคนเนี่ย แล้วทีนี้ได้ยินข่าวว่าครอบครัวมีปัญหา แล้วเจอเรื่องราวที่แบบ เรื่องที่บ่ดีแบบเนี้ย ก็ทักมาถาม โทรมาเนาะ โทรมาหาลูกว่าเป็นจั่งใดลูก อิหยังจั่งใด ลูกก็แบบเสียใจเนาะ แบบเหตุการณ์มันแบบเฮ็ดให้แบบทำลายจิตใจเกินไปจั่งซี้ ลูกก็เลย พ่อกลับมาได้บ่ มาอยู่นำลูกแหน่ มาอยู่กับครอบครัว ซึ่งตอนนี้ครอบครัวมันแย่มาก ต้องการที่พึ่ง ต้องการที่แบบว่าคนดูแลอะ เฮ็ดให้ครอบครัวเฮาแบบว่า ดูแบบ ดูอบอุ่น ดูเข้มแข็งขึ้นจั่งซี้เนาะ พยายามบอกพ่อว่า ลูกแบบบ่ฮู้ว่าสิอยู่จั่งใดกับแม่จั่งซี้ คือด้วยความที่แบบว่าเขาเจอเหตุการณ์แบบนี้เนาะ เขาตกใจ พ่อก็ว่า พ่อสิกลับไป พ่อสิกลับไป แต่ว่าถ้าแม่อภัยให้นะ ถ้าแม่อภัยให้ ถ้าแม่ให้โอกาส พ่อก็จะกลับไป คือว่าถ้าแม่ให้โอกาส ทุกอย่างก็สามารถที่จะกลับมาอยู่นำกันได้จั่งซี้นะ คือแม่ก็ แรกๆ ก็บ่ยอมเนาะ แล้วทีนี้ลูกอะแบบอ้อนวอนขอว่าให้พ่อกลับมาเถอะลูก ลูกบ่กล้าที่จะอยู่ แม้กระทั่งบ่กล้าที่จะหลับตาเลย คือย้านมันเกิดเรื่องแบบนี้ขึ้นอีก เพราะผู้ชายคนนี้เขาก็บอกว่า เขาอาฆาตมาดร้ายเลยนะแม่ ลูกย้านแฮงว่าซั้น ลูกย้านแฮง คือแบบว่ามันเป็นจั่งใดที่แบบ เป็นเรื่องอิหยังที่แบบน่ากลัว เขาเป็นคนที่แบบบ่เคยเจอเหตุการณ์แบบนี้เนาะ แล้วก็มาเจอกับตัวเองนะ คือแบบลูกอะกลัวแบบบ่กล้าแม้แต่จะหลับตาจั่งซี้ แม่ก็ทนที่แบบว่า ทนแบบ ทนคำแบบว่าขอร้องลูกบ่ไหวจั่งซี้ ก็เลยอนุญาตให้โอกาสผัวอีกคนหนึ่งกลับมา คือให้พ่อเขาเนี่ยได้กลับมา อย่างน้อยเขาได้มาปกป้องลูก ก็คิดว่า ครั้งหน้าเขาได้กลับมาปกป้องลูกนะ ครอบครัวมันก็จะดีขึ้น ส่วนบาดแผลเก่าๆ ที่ลืมได้ก็ลืมไป อยู่กับแบบว่าปัจจุบันให้ดี ให้ได้จั่งซี้ ให้มีความสุขดีกว่าจั่งซี้ ครอบครัวมันก็จะอบอุ่น แล้วก็ดูแบบเข้มแข็งขึ้น เพราะว่าจะมีผู้ชายอยู่คุ้มครองปกป้องเด้ และที่สำคัญคือพ่อเขาจั่งซี้ เด็กเขาก็จะมีความแบบใด คือแบบว่า เขาจะมีแบบ เขาจะรู้สึกว่าปลอดภัย เขาจะมีความปลอดภัยมากขึ้นในครอบครัว สรุปผัวได้กลับมา ได้กลับมาอยู่ดูแลกันจั่งซี้ แล้วผู้ชายคนที่ว่าผัวที่หาเรื่องที่สร้างปัญหานี่ พอพ่อของเด็กกลับมาจั่งซี้ บ่กล้าเด้ บ่กล้าสิเฮ็ดหยัง บ่กล้าเข้ามาใกล้เลย เพราะว่าเขาก็ประกาศไว้เลยว่า ถ้าก้าวขาบ้าน ถ้าก้าวขาเข้าบ้านนะ รับรองเลยว่าจะบ่ได้เดินออกจากบ้านแน่นอน เขาประกาศเลย ประกาศเลยว่าถ้าก้าวขามาเขตบริเวณบ้านหลังนี้ จะบ่มีโอกาสได้เดินกลับแน่นอน ย้าน ทีนี้ว่าย้านแล้วบัดนี้ บ่กล้าเฮ็ด บ่กล้าเข้ามาใกล้เลย แต่ก็โชคดีเนาะ ชีวิตก็อยู่ไปแบบ ถ้าจะมองว่ามีความสุขบ่ ก็มีความสุข เพราะว่าไหนๆ ก็พ่อแท้ๆ เขามาช่วยปกป้องดูแลเนาะ แต่ว่าก็ยังกังวลใจ ก็ยังกังวลใจนะว่า มันอาจจะปล่อยให้เรื่องเงียบแล้วลอยๆ บ่ล่ะ คนมันแค้นเด้ คนมันฝังใจเด้ มันบ่ได้ดังที่ต้องการ เจ็บแค้น แถมยังได้เมียนี่ให้โอกาสผัวคนนั้นกลับมาอีก ซึ่งมันเป็นอิหยังที่แบบ โอ้ ยากที่จะรับได้เด้ ชาวบ้านก็บอกเนาะ คือตรงเนี้ยก็ยังกลัวนะ แต่ว่าส่วนหนึ่งก็คืออย่างน้อยครอบครัวมันก็ดูเข้มแข็ง แล้วก็อบอุ่นขึ้น เพราะว่ามีผู้ชายมาอยู่คอยปกป้องจั่งซี้เนาะ คนบ้าๆ คนที่แบบว่าปักใจ คนที่ปักใจแล้วก็บ่ยอมปล่อยวางนี่ โอ้ น่ากลัวเด้ น่ากลัวขนาด เขาจะมีความคิดที่แบบว่ามุ่งแบบจะเอาแบบว่ามุ่งคิดแบบคิดร้ายกับคนอื่นตลอดจั่งซี้ แล้วเขาเฮ็ดจริงๆ จั่งซี้ อันตรายมาก ไผที่เจอผู้ชายแบบนี้นะ ชีวิตจะแบบ โอ้ จะเป็นช่วงที่แบบจั่งใด น่าเป็นห่วงมาก ถ้าเจอผู้ชายแบบเนี้ย แต่ว่าก็บ่แม่นกันทุกคนดอกเนาะ ผู้ชายก็มีคนทั้งบ่ดีทั้งบ่ดีนั่นแหละ แต่สำหรับคนที่เจอแล้ว อู้ น่าสงสาร เห็นแล้วน่าสงสารอีหลี เรื่องราวนี้เนาะ เอฟซีได้ฟังแล้วคิดว่าเป็นจั่งใด ตัวละครก็หลายตัวเช่นเคยนะคะ เรื่องราวนี้สร้างขึ้นเพื่อความบันเทิงนะคะ สร้างขึ้นเพื่อความบันเทิงพี่น้องนะคะ คือว่านั่นล่ะ ชีวิตจริงถ้าไปเจอผู้ชายแบบนี้นะ ห่วยๆ แบบนี้นะ เป็นผู้ชายที่แย่ๆ แบบนี้ ก็ไปบ่รอดคือกันเด้ รับบ่ได้คือกันเด้ ไปต่อบ่ไหวคือกันเด้ บ่ว่าไผก็ตามนะคะ เอ้า เป็นกำลังใจให้กันทุกคนนะคะ ไผที่เจอครอบครัวแบบนี้ก็เป็นกำลังใจให้ ขอให้นะคะ หลุดพ้น แล้วก็เจอคนดีๆ เนาะ เจอกันคลิปหน้าพี่น้องคะ ดูว่าผู้สิมีเรื่องราวหยังมาเล่าสู่ฟังอีก เรื่องนี้รู้สึกว่ามันซะเหลือเกิน คนเล่าแบบได้อารมณ์แฮง ข้อยก็รู้สึกว่า อู้ย ข้อยอ่านปุ๊บนะ เอฟซีส่งมา ข้อยอ่านปุ๊บ ข้อยว่า โอ้ เขาบอกว่า อู้ ชีวิตรันทดมากเลย ได้เจอเรื่องราวนี้แบบเจ็บปวดขนาด ผ่านอิหยังแบบอุปสรรคกว่าจะผ่านมาได้ แต่ว่าตอนนี้ชีวิตก็เป็นชีวิตที่ดีๆ ครอบครัวอยู่กันแบบมีความสุขนะคะ เจอกันคลิปหน้าพี่น้องคะ ดูว่าผู้สิมีเรื่องราวหยังมาเล่าสู่ฟังอีกนะคะ ขอบคุณทุกการรับชมและขอบคุณกำลังใจที่มีให้กันค่ะ สวัสดีค่ะ